البلاد إلى الله أسواقها। দুনিয়ার মাঝে সবচেয়ে ভালা জাগা অইলো মসজিদ, আর সবচেয়ে বাজে বাজার। বাজারো যত বেশি যে সময় কাটায়, তার ভিতরে অত ওয়াসওয়াসি বেশি থাকে। রাইত 12টার সময় আল্লার বন্দা সদকা তুলিয়া বার অইছে। বুখারী শরীফ বাহরীয় জিলদে আউয়ালর মাঝে আল্লামা বুখারী শরীফর শরহ যেইন লেখছইন, এমাদুদ্দিন আপনার বদরুদ্দিন আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় আল্লার বন্দা সদকা লইয়া বার অইছে, রাইত 12টার সময় কুনু ভালা মানুষ পাওয়া যায় না। 12টা বাজি গেছে, কুনু মানুষ পাওয়া যায় না। হঠাৎ দেখে একজন মহিলা বড় হ্যান্ডসাম, বড় সুন্দর, বিউটিফুল, সানিয়া মির্জার লাখান, মাথার চুল ফালাইল, আপনার কুফা উপরেদি বান্দা, আটা বড় সিনা ফুলাই ফুলাইয়া, কোমর মুড়াইয়া সুন্দর করিয়া আটা। দেখিয়া আল্লার বন্দায় চউখ মুজিয়া কইলা, "কুনুগু পাইতাম নায়। এই মুহূর্তে অউ মহিলার আতো আমি টেকাগুন গিয়া দিয়া যাইগি, নবীজির ওয়াজ খানাইন আমার হুনা কামো লাগি যাইবো।" অন্ধকার রাতর মাঝে একজন মহিলা বড় nature is a very dangerous, এত চরিত্রহীন, চরিত্র খারাপ। আল্লার বন্দায় আতো দিয়া গেছে গিয়া ফুড়ি অগুর, বেটি অগুর আতো। পয়সা পাইয়া আল্লার বান্দি খালি পয়সা অগুইন আতায়। কয়, "আল্লাহ, তুমি কেউররে দুতালার, কেউররে চকির তালা। আল্লাহ, সকালে সিংহাসন, বিকালে আপনার মাটির তলে বওয়াও। আল্লাহ, সকালে অবাজুয়ায় গাং ভরানি লুয়াও, অবাজুয়ায় ভাঙ্গানি লুয়াও। আল্লাহ, ইগু তো তুমার খেলা রে বা আল্লাহ। আল্লাহ, রাইত 12টার সময় জিনা করবার লগে, পাপর লগে বার অইলা। আর ই বেটায় টেকার বান্ডিল আতো দিয়া যার গিয়া, আল্লাহ বুঝ পাইলাম না।" টেকার বান্ডিল আতো লইয়া আল্লার বান্দি কয়, "আল্লাহ, আসমানর তলে আর জমিনর নিচে এখন আমি ছাড়া আর কেউ নাই রে আল্লাহ। আইজ তনে আমি শপথ করিয়ার আর কুনুদিন কুনু যুবক অকলর লগে জিনার কামর মাঝে, কুনু বেভিচারীর লগে, কুনু জাত পাপর কামর মাঝে আমি মুবতলা অইতাম না।" জুরে কও না, সুবহানাল্লাহ। আল্লার কি কারবার রে ভাই, আমি আগে কইছি না নি, চাকা গুল, পয়সা গুল, আরো গুল আলু, তা তনে অধিক গুল, মনের গন্ডগোল। সকাল অইতে না অইতে সারা গাঁওর মাঝে বাস্ট অইগেলো গিয়া। ও রে বা, রাইত যারে সদকা দিছলা, চিনছো নি কারে দিছো? ইগু বাড়ি করিমর ফুড়ি জিনাকুর, প্রত্যেক রাইত যায় যুবক ছেলের লগে পয়সার বিনিময়ে বডি বেচে, পয়সার বিনিময়ে আপনার বডি বেচে। অউ বেটিরে তুমি সদকা দিছো, আল্লায় তুমার সদকারে কবুল করবা নি? বলে, "না, না, না।" কইলো তে আমার সদকা হারামো গেছে গিয়া। ও তো, আমি তো, হায় রে হায়। আটি লাগো, থুড়া মহাজাল ফালাই দেখো, খালি ডিম তুলিবা না। থুড়া থুড়া, এরে, অউ যে আমি বড়গুইন ধরি লাইছি না নি, 50, 100 যারা দিছো না, এরা কইবা, "হুজুরে, কোটি টাকার মালিক দেখো, অভাব হয় না দূর, গরিব ঘুমায় আরাম করে, মনটা বাহাদুর, ভোগ বিলাসের গাড়ি বাড়ি সবাই হবে পর, থাকতে সময় স্মরণ করো আল্লাহ আমার রব।" আপনারা, আর মৌলানা সাব হাজির অইগেছইন, তান ট্রেন আছে, এরলাগি তানে দেওয়া যার গিয়া। আর ইনশাল্লাহ আমি আগে দিয়া আইলে, আমারে তো সব সময় পারায় না নি বা কইন চাইন, সব সময় পারায়, আমি তো 12 মাইয়া কাঁচা মরিচ না নি কইন চাইন। তো আমি আমার অউ যে দুই ঘটনার মাঝে দুইটা রইছে, আর বাকিগুইন অইন্য দিন আইলে ফুরাইমু, আর মখতসর দোয়া করিলাই সদকা। আমার এখন, আমার ভাই, আমরা করিমগঞ্জ ডিস্ট্রিক্ট মাইনরিটির চেয়ারম্যান, বুঝাইছো নি? তো তা করিমগঞ্জ কিতা, এনরে আস্তা সৌদি আরবো আল্লার বন্দায় মানষরে অন্তনে সাহায্য করছইন, আসাম তনে। মুসাফির খানাত গেলেও মানষরে সাহায্য করইন। এইন আমরা সারা ভারতবর্ষ কিতা, সারা ওয়ার্ল্ডর নেতা কউক্কা, সুবহানাল্লাহ। কও না সুবহানাল্লাহ। করে দি যাও কেনে। এখন, ও, বনুগ্রাম, হ্যাঁ, বলাই মিয়া, কালাম ভাই বেকেটে বলাই, বুঝাইছইন? এ বেটার নাম করিমউদ্দিন দিননাথপুরের, বেকেটে দেখি বল্টু মিয়া। বুঝছো নি? তে যাই হোক, বলাই মিয়া 500টা টেকা। আর আমি পরে দোয়া করমু, তাইন দুখান মাতিলে কও, না, দিলে। সাব অকল, আমরা তো জাগার গুঞ্জাইশ দিতাম পারিয়ার না, গতিকে আপনার কাছে জোড়া, আপনারা মেহেরবানি করি আগে দিয়া করবা। আমরার এই যে গৌহাটির হুজুর আইছইন, ইনশাআল্লাহ তান বয়ান হুনিয়া আপনারা শান্তি পাইবা। আপনারা বোলপুর যাবো, এখনো রইয়া গেছইন। আর বিশেষ করিয়া আমরার হুজুর অত দূর থাকি আইছইন, আমরার লগে আন্তরিকতা থাকার কারণে তাইন গৌহাটি কটন কলেজর লেকচারার। গতিকে আমরা তকবীর দিই। নারে তাকবীর! নারে তাকবীর! ইসলাম! জনাব হযরত মাওলানা আজিম লিয়াকত আলী সাহেব, জনাব হযরত মাওলানা মুফতি আজিম লিয়াকত আলী সাহেব। সাব অকল, আমরার ইখানো এই মাদ্রাসাত